ของฝากจากพระอาจารย์ธิดาลาวได้นำมาแบ่งปันน้องๆ นักเรียนโรงเรียนบ้านเกิ้งแล้วนะ สวัสดีสบายดี FC แฟนคลับ พี่น้องป้องปายเนาะ ทั้งชาวลาวและก็ชาวไทย โดยเฉพาะพ่อๆ แม่ๆ แฟนคลับของน้องธิดาลาว ศรีวิไล ลูกสาวของพ่อภูนั่นเองท่านผู้ชม มาพบมาพ้อกันคลิปนี้มีเรื่องราวดีๆ เรื่องราวเป็นตาฮักเป็นตาแพง คนดีแบบนี้ควรจะพากันสนับสนุนและก็ซัพพอร์ต ดีแบบใดข้อยจะนำพาทุกคนไปอธิบายก็แล้วกันเด้อทุกคนเนาะ คือมื้อเช้านี้เห็นคลิปหนึ่งเป็นคลิปสั้นๆ เนาะ คลิปสั้นๆ จากยายเพชรท่านทุกคน เป็นคลิปสั้นๆ จากยายเพชร เห็นน้องธิดาลาวกำลังจะไปโรงฮ่ำโรงเรียนนั่นล่ะ แต่ว่ามื้อนี้น่ะ การไปโรงเรียนของน้องนี่จะแปลกแตกต่างหน่อยนึง น้องกำลังหิ้วกระเป๋าขึ้นบ่า บ่นึงละย่างโค้งมาทางห้องครัวแหละ คือจะแม่นต่อหน้าห้องครัวบ่ เลี้ยวซ้ายมาหน่อยนึง มาเห็นเป็นธง เป็นธง เป็นธงอยู่ ข้อยละก็คิดว่าธงอีหยัง น้องธิดาลาวสิมาค้นเอาอีหยัง ธงขี้เหงื่อบ่ ว่าซั่นเด้ แล้วบ่แม่น ได้ฟังเสียงพากย์ของยายเพชร เพิ่นบอกว่า ก่อนธิดาลาวจะไปโรงเรียน ก็มาแวะค้นเอาขนมของต้อน ไปแบ่งปงแบ่งปันให้กับน้องๆ โรงเรียนบ้านเกิ้ง ว่าซั่นเด้ มื้อวานนี้อยู่บ่อยู่ละมีพระอาจารย์มาจากวัดแห่งหนึ่ง เพิ่นก็ฮู้จักธิดาลาวดีอยู่ดอก เพิ่นฮู้จักธิดาลาวดีอยู่ เพิ่นมาเอาเนาะ เพิ่นมาเอาขนมมาให้ธิดาลาวฮอดบ้านฮอดเฮือนเลย แต่ว่ายังบ่เห็นคลิปจากพ่อภูศรีวิไล แต่เห็นแต่รูปภาพเนาะ เห็นรูปภาพ ป๊าดโธ่ เอามาฮอดทั้งธิดาลาว ทั้งอ้ายมังกร ทั้งคนอยู่นอนนาคาเฟ่ก็พากันมาไจ้มาแยกออก ขนมก็ไว้พอขนม น้ำนมก็ไว้พอน้ำนมได๋ นมแลคตาซอกแลคตาซอยน่ะ หมี่ก็ไว้พอหมี่ ปลากระป๋องก็ไว้พอปลากระป๋อง แล้วพระอาจารย์ก็บ่ได้บอกว่าเอาไปแบ่งปันให้ผู้นั้นกินเด้อ เอาไปให้ต้อนผู้นี้กินเด้อ พระอาจารย์ก็บ่ได้เว้า แต่ว่าธิดาลาวเพิ่นฮู้เอง บ่จำเป็นต้องบอกต้องเว้าเรื่องการกระทำความดี ธิดาลาวนี่เก่ง มื้อนี้สิไปโรงฮ่ำโรงเรียน อ้าว มาเห็น อ้าว มื้อนี้อยู่เฮือนเฮามีขนมของต้อนหลายได๋ คิดฮอดน้องๆ นุ่งๆ ทางโรงเรียนบ้านเกิ้ง คิดฮอดหมู่เพื่อนทั้งนั้น โตได้กินแล้วก็ต้องได้แบ่งปันให้ผู้อื่น เพราะว่ามันหลายเกินไปเด้ คนเฮาบ่ต้องโลภมากโลภา ซึ่งธิดาลาวนี่ถือว่าเป็นผู้หนึ่งที่สุดยอดเลย ที่คิดแบบนี้เฮ็ดแบบนี้นี่ถือว่าถูกต้องที่สุดแล้ว ยายเพชรทั้งถ่ายคลิปไปก็ทั้งชื่นชมธิดาลาวไป ท่านผู้ชม เฮ็ดให้มีความสุขกันทุกทั่วหน้าเลยบัดเนี่ย เฮ็ดให้มีความสุขกันทุกทั่วหน้า ยายเพชรผู้ถ่ายคลิปก็ยิ้มเป๊ะยิ้มเป้ยได๋ ผู้ถ่ายคลิปก็ยิ้มไป บ่คิดบ่ฝันว่าธิดาลาวจะเป็นคนแบบนี้หั้นนะท่านผู้ชมเนาะ ก็ถือว่าบ่เสียแฮงที่พ่อๆ แม่ๆ พากันซุกยู้ พ่อๆ แม่ๆ พากันผลักดัน บ่เสียแฮงที่ตาหวังยายรุ่นพ่อภูแม่เพิ่งสั่งสอนมาดี จนเฮ็ดให้น้องกลายมาเป็นผู้ฮู้ผู้ดี คนกตัญญู ได้มาก็แบ่งปัน ขนมของต้อนนี่ก็บ่ได้ใช้เงินใช้คำซื้อมา ครูบาอาจารย์เพิ่นรู้โตน เพิ่นเอามาส่งให้ มามอบให้เพื่อได้กิน เพื่อลดค่าใช้จ่ายในการไปโรงฮ่ำโรงเรียน ในเมื่อตนเองก็ถืกคนอื่นเอาให้มาแล้ว ตนเองก็อยากจะแบ่งปันให้คนอื่นแหน่ ก็เลยเกิดเป็นคลิปวิดีโอสั้นๆ ภาพบรรยากาศมื้อเช้านี้นั่นเองท่านผู้ชม รายละเอียดเหตุการณ์จะเป็นแนวใด อยากให้ทุกคนไปชมคลิปนี้ก่อนเนาะ ขออนุญาตเจ้าของคลิปนั่นก็คือยายเพชรเด้อ ทุกคนเอ้ย ยายเพชร ให้ทุกคนไปชมคลิปนี้แล้วมาพ้อกันในช่วงต่อไป เชิญชมเลย เฮ็ดหยังแล้วนั่นน่ะ เลือกเอาขนมไปฝากเพื่อนที่โรงเรียน ว้าย เช้าใดก็หอบขนมไปแต่โรงเรียนบาดนี่ โอ้ย จะไม่ให้เพื่อนๆ รักแล้วคิดถึงได้ยังไงเนี่ย ก่อนสิไปโรงเรียนก็มาค้นหาแต่ขนมไปฝากหมู่กับน้องๆ อยู่โรงเรียนค่ะพี่น้องค่ะ ซึ่งเมื่อวานนี้เพิ่นก็ได้ความฮักความเมตตาจากหลวงตาเนาะ เจ้าอาวาสอยู่ที่จังหวัดเพชรบูรณ์แหละ ท่านมาแหละ มาแบบบ่บอกบ่ส่งข่าว จู่ๆ มาหาเลย โอ้ย หลวงตาเพิ่นคิดนำหลาน อยากให้หลานได้กินข้าวต้มขนมว่าซั่นว่า ขนมก้นบาตร แล้วก็ไปทำบุญส่งต่อ เออ น้องธิดาลาวก็ได้เอาขนมนี่ไปส่งต่อให้เพื่อนๆ ได้ไปทำบุญต่อ ก็จะได้อานิสงส์ผลบุญกันไปค่ะ ขนมหลายหลายพี่น้อง เก็บขนมไปให้หมู่ ที่จริงเราจะกินเองนั่นแหละ เออ เอาไปด้วยลูก ก็ไปเผื่อตัวเองกินด้วย เอาไปแล้วก็จะแบ่งกันนะขนม จ้า ก็แบ่งกันสิลูก เพราะว่าเวลาเราทำงานอะไรเราก็ดูด้วยกัน เออ ดีมากลูก รู้จักแบ่งปัน แบ่งปันความฮักให้กัน มีอะไรก็ช่วยเหลือซึ่งกันและกันลูก ดีแล้ว ไป เฮ็ดหยังแล้วนั่นน่ะ เลือกเอาขนม เป็นไดทุกคน ลูกสาวของพ่อพ่อแม่แม่เป็นจั่งใด เป็นตาฮัก เป็นตาแพงบ่ เป็นคนฮู้ผู้ดีของสังคมบ่ เนาะ หลายคนก็ว่า โอ้ย คือเป็นตาแพงแท้เด้ คือมาฮู้ความแท้เด้ คือมาเป็นคนดีแท้เด้ ตนเองได้ก็เลยว่าแบ่งปันให้หมู่เพื่อนพรรคพวก ความจริงล่ะ ธิดาลาวบ่เอาไปก็ได้ เพราะว่าพระอาจารย์เอามาให้ธิดาลาวกินเนาะ แต่ว่าธิดาลาวสัมผัสว่าเป็นคนที่มักแบ่งปัน ตนเองได้มาตั้งหลายเป๋า สิมาเก็บฮักษา บ่ละโมบโลภมาก เว้าตามซื่อซะ เป็นคนที่บ่ละโมบโลภมาก ตนเองได้ตั้งหลายเป๋า สิเก็บเอาไว้กินผู้เดียว บ่ากุ้มอีก 3-4 เดือนพุ้นน่ะ บ่ได้ใช้เงินจ่าย บ่ได้ใช้เงินไปซื้อกินซั่นตั๊วบ่ ธิดาลาวบ่ได้ มีของกินดี มีของกินแซ่บ ก็อยากแบ่งปันให้ทั้งครอบครัว อยากแบ่งปันให้ทั้งหมู่ ทั้งพรรค ทั้งพวก ทั้งน้องๆ อยู่ทั้งโรงเรียนบ้านเกิ้งนำกัน อันนี้แหละ มีครูดี ศิษย์ก็กลายเป็นคนดี บ่อนใดสถาบันครอบครัวที่ดี ลูกเต้าเหล่ากาก็จะกลายเป็นคนดี จะกลายเป็นคนที่มีศีลธรรมเนาะ อันนี้ก็คือเรื่องราวที่มันเกิดขึ้นในเช้ามื้อนี้ สดๆ ฮ้อนๆ ได้เห็นจากคลิปของยายเพชรพีไฟเนาะ ยายเพชรพีไฟ ก็เลยพากันมาอ่านข่าว มานำเสนอเรื่องราวดีๆ แบบนี้ ข้อยบ่เลื่อนผ่านแน่นอน ข้อยจะสนับสนุน ข้อยจะส่งเสริมโดยการอ่านคลิปเฮ็ดข่าว ท่านผู้ชมเอ๋ยเนาะ แฟนๆ ก็หวังว่าแฟนๆ ทั้งลาวและไทยคงจะถืกอกถืกใจ โดยเฉพาะ FC แฟนคลับบ้านศรีวิไล คันเห็นคลิปนี้เด้งขึ้นมาแล้วก็ทักทายสบายดีกันเด้อ บ่ว่าจะเป็นพ่อๆ แม่ๆ พี่น้องป้องปายของน้องธิดาลาวอยู่ทางฝั่งลาว แล้วก็พี่น้องป้องปาย FC แฟนคลับของน้องธิดาลาวอยู่ทางฝั่งไทย ไผเห็นคลิปนี้แล้วก็เข้ามาทักทาย เข้ามาสบายดีกันได้เด้อ เยี่ยมยามถามข่าวว่าปัจจุบันนี้เป็นแนวใด คือมื้อคืนนี้เกิดเหตุไฟไหม้อยู่ทางใกล้เฮือนบ้านเจบ่าวลาว ห่างไป 200 เมตร เดี๋ยวนี้นี่กลิ่นขิวยางที่ไฟไหม้พลาสติกมันเข้าดังอยู่นี่นะ มันสิไปอัดประตู ท่านผู้ชม ไหม้แต่มื้อคืนนี่ 10 โมงกลางคืน จนฮอดปัจจุบันนี่ มันสิเลยเข้า 12 โมงแล้ว ไฟยังบ่ทันดับ ไหม้โรงงานผลิตโซฟาของเถ้าแก่จีน โซฟาที่เฮาใช้อยู่ใช้นอนนั่นน่ะ โอ้ย ชุดละ 3-4 ล้าน 5-6 ล้าน 10 ล้านก็มี ไฟไหม้หมดเลย เสียงแตกดังตุ้มตามตุ้มตาม น่าจะเป็นบั้งแก๊ส ท่านผู้ชมเอ้ย โชคดีที่มันอยู่ห่างจากเฮือนเฮาก็สมควร ประมาณ 200-300 เมตรพุ้นแหละ ท่านผู้ชมเอ้ยเนาะ เอา อันนี้ก็แจ้งข่าวป่าวประกาศให้ FC แฟนคลับพากันได้ฮับได้ฮู้ถึงการเคลื่อนไหวของบ้านศรีวิไล โดยเฉพาะของน้องธิดาลาว ก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้เด้อทุกคน ขอคนละหนึ่งไลค์หนึ่งแชร์เท่านั้น ฝากกดติดตามแด่ ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาหากันได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขออำลาพาจากไปก่อน สบายดี